세상에 거친 바람이 잠시 잦아든 고요한 저녁. 당신은 산등성이에 홀로서 오래된 바위처럼 앉아 지나온 생의 구비구비를 가만히 되짚어 봅니다. 한때는 작은 바람 한 줄기에도 가슴이 요동치고 누군가의 사소한 말 한마디에 밤잠을 설치며 세상이 나를 알아주지 않음에 분노하고 가진 것을 잃을까 두려워 안절부절 못하던 청춘의 날들이 있었습니다. 마치 성난 파도 위에 떠있는 작은 나룻배처럼 당신의 마음은 하루에도 수십 번씩 기쁨과 슬픔의 경계를 오가며 위태롭게 흔들려 왔습니다. 하지만 수많은 계절이 당신의 이마에 주름을 새기고 지나간 지금, 당신은 문득 깨닫게 됩니다. 나를 흔들던 그 거센 바람들이 실은 내 밖이 아니라 내 안의 집착에서 시작된 것임을 말입니다. 석가모니 부처님께서는 우리 인생을 흔드는 8가지 바람인 팔풍을 경계하라 말씀하시며 그 어떤 풍파 속에서도 흔들리지 않는 바위 같은 평정을 강조하셨습니다. 이익과 손해와 칭찬과 비난과 명예와 추락과 즐거움과 괴로움이라는 이 8가지 바람은 지금 이 순간에도 당신의 마음을 끊임없이 두드리고 있을 것입니다. 오늘 우리는 인생의 온갖 풍상을 다 겪어낸 노련한 항해사의 시선으로 이 바람들을 하나씩 응시하며 그 어떤 태풍 속에서도 침몰하지 않는 당신만의 깊고 단단한 내면의 섬을 찾아가 보려 합니다. 평생을 일구어 온 재산이 줄어들거나 손에 쥐고 있던 권력의 자락이 손가락 사이로 빠져나갈 때 당신은 세상의 전부를 잃은 것 같은 박탈감에 사로잡혀 가슴을 치곤 합니다. 젊은 날에는 더 많은 것을 채우고 더 높은 곳에 오르는 것만이 삶의 정답이라 믿으며 앞만 보고 달려왔으나 이제 돌아보니 남은 것은 쇠약해진 육신과 채워지지 않는 허허로움뿐입니다. 자녀에게 건네준 유산이 아깝게 느껴지거나 사회에서 얻었던 명함이 사라진 뒤 찾아오는 초라함은 당신을 끝없는 비교와 후회의 늪으로 밀어넣습니다. 얻었을 때의 환희는 짧고 잃었을 때의 통증은 길게 남아 당신의 노년을 갈갈이 찢어놓으며 마치 빈털터리가 된 나그네처럼 쓸쓸한 뒷모습만을 남기게 만듭니다. 석가모니 부처님께서는 이익을 얻는 바람과 손해를 보는 바람은 서로 꼬리를 물고 이어지는 그림자와 같아서 결코 하나만 가질 수 없다고 가르치셨습니다. 당신이 그토록 집착하던 그 이익이라는 것은 과연 영원한 당신의 것이었습니까? 잠시 당신의 손을 거쳐가는 구름과 같고 흐르는 물 위에 띄워진 나무십과 같은 것을 당신은 왜 내 몸의 일부인 양 착각하며 움켜쥐려 하십니까? 얻었다고 해서 당신이라는 본질이 더 커지는 것이 아니며 잃었다고 해서 당신의 고귀함이 깎여 나가는 것도 아닙니다. 바다는 수많은 강물을 받아들여도 넘치지 않고 가뭄에 물이 줄어들어도 그 깊은 심연의 고요를 잃지 않는 법입니다. 당신 또한 인생이라는 거대한 바다, 그 자체임을 잊지 마십시오. 손에 쥔 모래알이 빠져나가는 것은 당신의 손바닥이 비워져 더 큰 자유를 얻게 된다는 축복의 전조일지 모릅니다. 어둠과 이름의 이분법에서 벗어나 그저 오고 가는 인연의 흐름을 지켜보는 관찰자가 될 때 당신은 비로소 물질의 노예가 아닌 생의 주인이 될 수 있습니다. 채우려 애쓰던 손에 힘을 빼자 비로소 공기의 부드러운 감촉이 손가락 사이를 스쳐 지나가는 것을 느낍니다. 손실이라는 파도가 휩쓸고 간 자리에 남은 것은 폐허가 아니라 오히려 불필요한 것들이 씻겨 내려간 맑고 깨끗한 백사장입니다. 당신은 이제 통장의 숫자나 아파트의 평수 대신 오늘 아침 마신 차 한 잔의 온기와 창가에 비친 가을 햇살의 풍요로움을 얻었다고 말하기 시작합니다. 잃어버린 것에 대한 미련이 사라진 자리에는 그 무엇으로도 채울 수 없었던 묵직한 자족의 마음이 싹을 틔웁니다.
당신은 이제 스스로에게 묻습니다. 아무것도 가진 것이 없을 때 비로소 모든 것을 품을 수 있다는 이 역설의 지혜를 당신은 이제야 온몸으로 긍정하고 계십니까? 누군가 당신을 향해 건네는 따뜻한 칭찬 한마디에 세상을 다 얻은 듯 마음이 부풀어 올랐다가도 등 뒤에서 들려오는 싸늘한 비난이나 오해 섞인 말 한마디에 금세 가슴이 무너져 내려 밤새 그 말을 곱씹으며 잠 못 이루는 당신을 발견하곤 합니다. 평생을 바르게 살려 애써온 당신에게 돌아오는 타인의 매정한 평가는 날카로운 화살이 되어 심장에 박히고 자녀의 무심한 말투나 이웃의 가벼운 참견조차 당신의 존재 가치를 부정하는 것처럼 느껴져 억울함과 서운함이 파도처럼 밀려옵니다. 남들이 나를 어떻게 볼까 전전긍긍하며 좋은 어른으로 남고 싶은 욕심이 도리어 당신의 자유를 구속하는 족쇄가 되고 타인의 입술 끝에서 춤추는 덧없는 말들에 당신의 행복을 저당 잡힌 채 흔들리는 삶은 인생의 황혼기에조차 평온을 허락하지 않는 무거운 짐이 되어 당신을 짓누릅니다. 석가모니 부처님께서는 칭찬과 비난이라는 두 가지 바람은 마치 숲을 지나가는 바람 소리와 같아서 실체가 없으며 단지 인연에 따라 잠시 머물다 흩어지는 공허한 울림일 뿐이라고 가르치셨습니다. 당신이 그토록 아파하는 비난의 말이나 당신을 들뜨게 하는 달콤한 찬사는 모두 상대방의 마음이라는 그릇에서 나온 것일 뿐. 당신이라는 존재의 진실을 단 1인치도 바꾸지 못한다는 사실을 깊이 통찰해야 합니다. 견고한 바위가 비바람에 깎이지 않듯 지혜로운 자는 타인의 입술에서 흩어지는 칭찬에 교만해지지 않고 비난에 비굴해지지 않으며 오직 자신의 내면에서 빛나는 진리의 등불만을 의지하여 묵묵히 걸어갈 뿐입니다. 누군가 당신을 칭송한다 해서 당신이 갑자기 성자가 되는 것이 아니며 누군가 당신을 깎아내린다 해서 당신의 고귀한 성품이 진흙탕에 구르는 것도 아니니 그 모든 말은 그저 허공을 가르는 화살처럼 내버려 두어야 합니다. 당신의 가치는 타인의 평가라는 잣대로 측정할 수 있는 것이 아니라 생의 온갖 풍파를 겪으며 빚어낸 당신만의 고요한 미소 속에 이미 온전하게 깃들어 있음을 믿어야 합니다. 세상의 소란스러운 말들에 귀를 닫고 내면의 깊은 침묵 속으로 침잠하자 비로소 타인의 시선이라는 감옥에서 벗어나 홀가분해진 자신을 마주하게 됩니다. 당신은 이제 누군가 당신을 오해하더라도 굳이 변명하려 애쓰지 않으며 누군가 당신을 추켜 세워도 그것이 나의 본 모습이 아님을 알기에 그저 옅은 미소로 화답할 뿐입니다. 타인의 입술은 당신의 평화를 깨뜨릴 권한이 없음을 깨닫는 순간 세상의 모든 비난은 가을 떨어지는 낙엽처럼 힘없이 당신의 발치에 내려앉고 칭찬 또한 스쳐 지나가는 봄바람처럼 당신의 소매 끝을 가볍게 스칠 뿐입니다. 당신은 이제 스스로에게 나직이 속삭입니다. 남들이 나를 무엇이라 부르든 나는 오직 나로서 당당하며 세상의 평가로부터 자유로워진 이 고요함이야말로 노년이 선사하는 가장 위대한 축격이자 품격임을 말입니다. 한때는 당신의 이름 앞에 붙은 화려한 직함이 당신의 존재를 증명해 주던 든든한 갑옷이었고 당신의 말 한마디에 주변이 일사불란하게 움직이던 그 권위의 시간들이 영원할 것만 같던 착각에 빠지기도 했습니다. 하지만 일터에서 물러나고 명함에 잉크가 발해가듯 당신을 향하던 세상의 조명이 하나둘 꺼지기 시작할 때 당신은 마치 벌거벗겨진 채 찬 바람 부는 들판에 홀로 버려진 듯한 지독한 허물을 느낍니다. 사람들의 관심이 멀어지고 더 이상 아무도 당신의 조언을 구하지 않는 현실 앞에서 당신은 자신이 그저 잊혀가는 유물처럼 느껴져 서글퍼지고 왕년의 영광을 훈장처럼 가슴에 달고 과거를 추억해보지만 돌아오는 것은 지금의 초라함을 더욱 부각시키는 서늘한 침묵뿐입니다. 세상이 부여한 이름표가 사라진 자리에 남은 당신이 너무나 작고 초라해 보였어.
당신은 여전히 예전의 그림자를 붙잡고 놓지 못한 채 허공을 휘젓고 있는지도 모릅니다. 석가모니 부처님께서는 명예라는 이름의 바람은 마치 밤하늘에 잠시 피어났다 사라지는 불꽃놀이와 같아서 그것을 나라고 믿는 순간 고통의 굴레에 갇히게 된다고 말씀하셨습니다. 당신이 그토록 아꼈던 그 사회적 지위와 명성이라는 것이 과연 당신이라는 존재의 심장을 한 번이라도 진실하게 울린 적이 있었습니까? 그것은 세상이 당신에게 빌려준 잠시 동안의 무대 의상일 뿐이며 공연이 끝나면 반납해야 할 덧없는 환영에 불과합니다. 높은 곳에 올랐기에 내려와야 하는 것은 중력의 이치가 아니라 우주의 공평한 순리이며 명예의 바람이 잦아든 뒤에 찾아오는 이 적막이야말로 비로소 당신이 누구인지 정직하게 들여다볼 수 있는 가장 거룩한 거울이 됩니다. 구름이 걷혀야 비로소 푸른 하늘의 본래 모습이 드러나듯 명예라는 이름의 안개가 사라져야 당신 안에 깃든 늙지 않는 소년의 영혼과 단단한 자아의 실체를 마주할 수 있게 되는 것입니다. 당신을 부르던 수많은 호칭들이 지워진 지금 당신은 비로소 그 어떤 조건에도 얽매이지 않는 우주적 자유를 선물 받았음을 깊이 사유해야 합니다. 이름 없는 들꽃으로 돌아가 땅을 딛고 서는 법을 배우며 당신은 이제 그 어떤 화려한 수식어보다 그냥 지금 여기 존재하는 당신 자신이 훨씬 더 장엄하다는 것을 문득 깨닫습니다. 굽실거리던 사람들의 가식적인 미소 대신 창가에 머무는 이름 없는 새의 지저김에 귀를 기울이며 당신은 이제 껍데기를 지키기 위해 소모했던 그 엄청난 에너지를 자신의 내면을 따뜻하게 지피는 데 쓰기 시작합니다. 명예가 사라진 자리에는 그 누구의 눈치도 보지 않아도 되는 광활한 자유의 평원이 펼쳐지고 당신은 이제 거울 속의 평범한 노인을 향해 그 어느 때보다 진실한 존경의 인사를 건넵니다. 세상이 알아주는 명예보다 당신 스스로가 당신의 삶을 긍정하는 자존의 빛이 더 눈부시다는 것을 알게 된 당신은 이제 아무도 보지 않아도 스스로 빛나는 밤하늘의 고요한 별처럼 당당하게 자신의 길을 걸어갑니다. 아침에 눈을 뜰 때마다 어김없이 찾아오는 찌릿한 관절의 통증이나 예전만큼 맛을 느끼지 못하는 둔해진 미각은 당신의 몸이 더 이상 당신의 편이 아님을 고통스럽게 상기시키며 때로는 삶의 의욕마저 앗아가는 무거운 족쇄가 되어 당신을 괴롭힙니다. 젊은 날의 강건함은 간데없고 비가 오려 하면 어김없이 쑤셔오는 무릎과 조금만 움직여도 차오르는 거친 숨소리는 당신을 한없이 작아지게 만들며 육신의 쇠락이 곧 존재의 소멸인 양착각하게 만들어 깊은 우울의 늪으로 당신을 밀어넣곤 합니다. 맛있는 음식을 먹을 때의 즐거움이나 좋은 경치를 볼 때의 환희도 이제는 몸의 한계에 부딪혀 빛이 발해가고 오직 통증이라는 불청객만이 당신의 일상을 독점하려 들 때 당신은 자신의 몸을 원망하며 이 낡고 병든 감옥에서 벗어나고 싶다는 절규를 가슴속으로 내뱉기도 합니다. 석가모니 부처님께서는 육신이라는 그릇에 담긴 즐거움과 괴로움의 감각은 인연에 의해 잠시 생겨났다 사라지는 신기루와 같으며 고통이라는 첫 번째 화살은 피할 수 없어도 그 고통을 미워하며 괴로워하는 마음의 두 번째 화살은 스스로 거두어야 한다고 가르치셨습니다. 당신이 느끼는 몸의 괴로움은 우주가 당신에게 건네는 자연스러운 신호일 뿐이며 그것이 당신이라는 주인의 평화까지 훼손할 수는 없음을 깊이 통찰해야 합니다. 몸은 지수와 풍, 네 가지 요소가 잠시 모여 이룬 인연의 집일 뿐인데 당신은 왜 이 낡아가는 집을 영원한 안식처라 고집하며 작은 균열에도 이토록 가슴을 졸이고 계십니까? 즐거움이 올 때, 너무 들뜨지 않고 괴로움이 올 때 너무 침울해하지 않는 평정의 마음은 당신의 의식이 육신이라는 좁은 틀을 벗어나 무한한 우주의 생명력과 하나가 될 때 비로소 완성되는 것입니다. 통증은 그저 당신의 몸을 스쳐 지나가는 바람일 뿐이며
당신은 그 바람을 고요히 지켜보는 산과 같은 존재임을 잊지 말아야 합니다. 이제 당신은 통증을 없애려 안간힘을 쓰는 대신 그 통증이 몸의 어느 구석을 지나가는지 가만히 관찰하는 지혜로운 관조자가 되어 고통과 다정하게 공존하는 법을 배우기 시작합니다. 신기하게도 통증을 적으로 삼지 않고 그저 왔다가 가는 손님으로 대접하자 당신을 옥죄던 그 날카로운 감각들이 어느덧 무뎌지며 그 너머에 자리한 평온한 내면의 공간이 조금씩 열리는 것을 경험합니다. 육신의 즐거움이 줄어든 자리에 정신의 맑은 향기가 차오르고 몸의 불편함이 오히려 당신을 불필요한 욕망으로부터 자유롭게 해주는 거룩한 스승이 되었음을 깨닫게 됩니다. 당신은 이제 비록 몸은 비명을 지를지언정 마음만은 저 깊은 바다, 밑바닥처럼 고요하게 유지하며 육신의 노화를 생의 끝이 아닌 가장 깊은 사유로 들어가는 성스러운 문으로 여기게 됩니다. 인생이라는 망망대해 위에서 당신은 한평생 이익과 손해와 칭찬과 비난이라는 엇갈리는 파도에 부딪히며 때로는 환희에 들뜨고 때로는 절망에 침잠하는 고단한 항해를 멈추지 못해왔습니다. 한쪽 바람이 불면 그쪽으로 돛을 올리고 반대편 바람이 불면 다시 돛을 내리느라 당신의 영혼은 늘 지쳐 있었으며 노년에 이르러서도 여전히 마음 한구석에서는 세상의 반응에 예민하게 촉수를 세운 채 안절부절 못하는 자신을 발견하곤 합니다. 평온을 간절히 원하면서도 정작 폭풍우가 몰아칠 때면 배의 키를 놓친 채 흔들리는 나무십처럼 요동치는 마음을 제어하지 못해 괴로워하고 이 끝없는 동요가 언제쯤 멈추게 될 것인지 막막한 어둠 속에서 길을 잃은 채 방황하는 당신의 모습은 여전히 폭풍의 변두리에서 위태로운 춤을 추고 있는 것만 같습니다. 석가모니 부처님께서는 이 모든 대립되는 바람을 넘어서는 유일한 길은 오직 어느 쪽에도 치우치지 않는 마음의 중심인 평정, 즉 우페카의 지혜를 세우는 것이라 가르치셨으니 이는 단순히 감정이 메마른 상태가 아니라 폭풍우의 중심에 있는 고요한 눈처럼 주변이 아무리 소란스러워도 결코 침범당하지 않는 단단한 내면의 기둥을 세우는 일입니다. 당신은 이제 깨달아야 합니다. 어둠이 있으면 이름이 있고 칭찬이 있으면 비난이 따르는 것은 이 우주의 숨 쉬는 방식과 같아서 그 어느 하나만 골라 가질 수 없으며 그 모든 바람이 실은 당신이라는 거대한 하늘을 지나는 무심한 구름에 불과하다는 사실을 말입니다. 하늘은 먹구름이 지난다고 해서 더러워지지 않고 흰 구름이 지난다고 해서 특별히 더 맑아지지 않듯 당신의 본래 성품 또한 세상의 팔풍이 아무리 거세게 몰아쳐도 단 1인치도 손상되지 않는 영원한 평온 그 자체임을 굳게 믿어야 합니다. 모든 바람을 없애려 애쓰는 대신 바람이 불어오는 그 통로를 가만히 응시하며 그 어떤 바람도 당신의 깊은 심연까지는 닿지 못함을 알아차릴 때 당신은 비로소 세상의 종노릇에서 벗어나 자유로운 주인이 될 수 있습니다. 이제 당신의 내면에는 그 어떤 태풍도 흔들 수 없는 거대한 침묵의 기둥이 우뚝 솟아오르며 주변의 소음이 커질수록 오히려 당신의 평화는 더욱 깊어지는 기묘하고도 장엄한 역설을 경험하게 됩니다. 당신은 이제 바람을 피하려 도망치지 않으며 오히려 바람의 한복판에 서서 바람의 결을 느끼되 그 바람에 실려가지 않는 단단한 무게 중심을 가진 노년의 거장이 되어갑니다. 좋고 시름의 분별이 사라진 자리에 평등하고 자비로운 시선이 차오르고 당신은 이제 세상이 당신을 어떻게 흔들지라도 그저 허허로운 미소로 화답하며 흔들림 없는 산처럼 고요히 자리를 지킵니다. 팔풍이 불어와도 움직이지 않는 이 단단한 품격이야말로 당신이 평생을 걸쳐 완성해 온 가장 아름다운 삶의 결실임을 깨닫는 순간 당신의 영혼은 비로소 안식의 폭우의 닻을 내리게 됩니다. 세상은 여전히 당신을 향해 무심한 바람을 보내고 주변의 풍경은 시시각각 변하며 당신의 의지와 상관없이
세월의 수레바퀴는 멈추지 않고 저물어가는 태양을 향해 나아가고 있습니다. 한때는 이 흐름을 멈춰 세우고 싶어 발버둥 쳤고, 나를 흔드는 세상의 손길이 야속해 가슴을 치며 저항해 보기도 했지만, 이제 당신은 그 거대한 물결을 억지로 거스르는 일이 얼마나 더섭고 고단한 일이었는지를 조용히 응시합니다. 여전히 몸은 삐걱거리고 주변의 인연들은 흐릿해지며, 세상은 당신이 알던 모습과는 전혀 다른 방향으로 빠르게 흘러가 버려. 때로는 이방인이 된 것 같은 소외감이 문득 당신의 소매 끝을 붙잡기도 합니다. 하지만 그 소외감마저 이제는 날카로운 아픔이 아니라 그저 당신을 본연의 자리로 돌려보내기 위한 부드러운 안개 속의 안내자처럼 느껴지기 시작합니다. 석가모니 부처님께서는 진을 속에서 피어오르되 그 진흙에 물들지 않는 연꽃의 삶을 말씀하시며, 세상 속에 살되 세상의 바람에 휘둘리지 않는 대자유인의 길을 일깨워 주셨습니다. 당신은 이제 깨닫습니다. 바람이 부는 것은 바람의 일이고, 그 바람에 흔들리는 것은 마음의 일이나 바람과 마음이 실은 하나로 연결된 거대한 우주의 호흡임을 말입니다. 얻고 이름과 칭찬과 비난이라는 8가지 바람은 당신을 괴롭히기 위해 찾아온 적이 없으며, 그저 당신이라는 검은고의 줄을 울려 가장 깊은 지혜의 소리를 이끌어내기 위한 신성한 연주자였을 뿐입니다. 당신이 세상의 바람을 거부하지 않고 그저 투명하게 통과시킬 때, 당신은 비로소 세상이라는 그물에 걸리지 않는 자유로운 바람 그 자체가 되며, 강물이 바다에 이르러 자신의 이름을 버리고 거대한 하나가 되듯, 당신 또한 나라는 좁은 울타리를 넘어 무한한 평화의 바다로 회귀하게 됩니다. 이제 당신에게 노년은 상실의 시간이 아니라 모든 분별을 내려놓고 우주의 순리와 완벽하게 화합하는 가장 눈부신 완성의 계절이 됩니다. 당신은 이제 창문을 열고 불어오는 바람을 향해 기꺼이 가슴을 내어주며, 그 바람 속에 섞인 비릿한 슬픔과 달콤한 기쁨을 잇는 그대로 환대하는 넉넉한 어른이 되었습니다. 바람이 불면 부는 대로, 물결이 치면 치는 대로 몸을 맡기되, 당신의 중심은 저 깊은 심해의 바닥처럼 요동함 없이 고요하고 투명한 빛을 발하고 있습니다. 주름진 눈가에 머문 미소는 더 이상 무언가를 얻어서 짓는 웃음이 아니라 모든 것을 놓아버린 자만이 가질 수 있는 거룩하고도 가벼운 평온의 증거입니다. 당신은 이제 스스로를 등불 삼아 어두운 밤길을 당당히 걸어가며, 당신이 걷는 그 발걸음마다 세상의 소음은 자취를 감추고 오직 영원한 자유의 노래만이 울려 퍼집니다. 바람 부는 세상 한복판에서 당신은 비로소 가장 깊은 침묵을 만났으며, 그 침묵이 곧 당신 자신임을 깨달으며 미소 짓습니다.